กลับมาห้องแล้วจ้า กลับมาห้องแล้ว เพิ่งมาถึง ถ้าเอาหลาเพิ่นเบิ่งไพ่ให้อีแม่ พี่น้องเอ้ย เอ๊ะ รู้สึกว่าเห็นหมามันดิ้นแพบๆๆ ดิ้นสั่งขี้เมลมาแทบจะไม่ทันเนาะพี่น้อง เห็นเฮาข้ามมาหาพี่หาน้อง ต่อมอิจฉาเกิด พี่น้อง ต่อมอิจฉา บ่ต้องมาเว้านะ กูไม่ได้อิจฉา มึงมีอะไรให้อิจฉา ก็มีชีวิตเร่ร่อนให้มึงดูไง มึงบ่ได้เร่ร่อนคือกูไง กูมันเร่ร่อนไง กูอยากไปไสกูก็ไป กูบ่ได้ถืกขังเหมือนกรง เหมือนอยู่ในกรง อันนี้เว้าเฉพาะอีผู้มันเว้าให้ข่อยเด้อ บ่ได้เว้าภาพรวมอันนี้หั่น อีหยังเกาะ ครอบครัวนี้ยังไงเนาะ ทำคลิปเสียบ้านเสียรถ อีหยังเกาะ เสียบ้านเสียที่ ครอบครัวคนอื่นเขา เขาทำเขามีแต่ได้กับได้ เป็นหยัง ห่วงบ่ ห่วงครอบครัวข่อยติ ติ ห่วงบ่ ถ้าห่วงกับเวลานั้น มื้อใดข่อยบ่มีที่ซุกหัวนอน อย่าลืมส่งเงินให้ข่อยแดกแหน่เด้อ อย่าลืมส่งเสียลูกข่อยเรียนนำเด้อ ถ้าห่วงนะ เด้อ ชีวิตคนเฮามันบ่คือกันจ้า มันมีขึ้นมีลง เสียบ้านแล้วไงอ่ะ ก็ดีใจบ่แม่นบ่ ตอนมีก็ว่าสุขสาร ตอนไม่มีก็ว่าเสียบ้าน ตอนมีก็ด่า ตอนไม่มีก็ดูถูก พอมีก็หาว่าโกงเข้ามา มีรถมีบ้านก็ว่าโกงชาวบ้านมาแดก โกงพี่โกงน้อง โกงเพื่อนฝูง โกงผู้ใหญ่ใจดีว่าซั่น พอมีเฮือนมีที่ ก็ว่าไปหลอกลวงเงินผู้ใหญ่ใจดี จนผู้ใหญ่ใจดีบ่มีสิแดกว่าซั่น พอบ้านหาย ที่ดินหาย ก็มาดูถูกว่าอยู่บ้านเช่า ตกลงจะเอายังไงคะ พวกมึงอย่าเสือก อย่าเสือก กูบอกซะนั่นนะ พวกมึงอย่าเสือก มันเรื่องครอบครัวกูจ้า กูสิมีหยังบ่มีหยัง กูบ่จำเป็นต้องไปบอกพวกมึงดอก กูสิมีเงินบ่หรือกูบ่มีเงิน กูไม่จำเป็นต้องเล่าให้พวกมึงฟัง ต่อให้กูมีกูก็ไม่ได้ให้มึง หรือว่ามึงมีมึงก็บ่ให้กูแดก ว่าซั่นซะ ว่าโอ้ กูข้ามมา ว่ากูมาแหบพี่แหบน้องนะบัดนี้ มาตูดกินนำพี่นำน้องนำแม่นำพ่อได้ มันเป็นหยังญาติพี่น้องกู กูสิตูดมันเป็นหยัง มันหนักหัวสุติ ฮะ กูมาหาพี่หาน้องหาแม่ กูสิกินแม่ กูสิกินหยัง กูสิใช้เงินแม่ กูมันสิเป็นหยัง กูสิยืมเงินน้องกูใช้มันสิเป็นหยัง กูสิยืมเงินคนอื่นมาใช้มันก็สิเป็นหยัง วะ กูสิถามสูบัดนี้ มันเป็นหยัง วะ มันเป็นอะไร กูบ่มีทองใช้แล้วมันเป็นหยังบัดนี้ มึงมาเดือดร้อนหยัง ถ้าอีได้มันเดือดร้อนนะบ่ นำทองกูบ่ นำเงินกูบ่ ในการใช้ชีวิตกู ถ้ามื้อใดกูตกต่ำ อย่าลืมโอนมาให้กูแดกแหน่เด้อ ให้กูแดกแหน่ เงินพวกมึงนั่น อิจฉาชีวิตกูติ กูบอกแล้วไงว่ากูบ่ได้รวย กูบ่ได้มีเงิน แต่ถ้ากูอยากไปไสกูก็ได้ไปอยู่ กูสิขายหยังก็แล้วแต่นะ กูมีของขายนะ กูบ่ได้ไปขายสมบัติสูนะ กูจะขายอะไรก็แล้วแต่ กูจะขายอะไรแดก มันก็แล้วแต่กู มันของของกู สูเข้าใจบ่ มันไม่ใช่ของของสู สูบ่ได้มาหาไว้ให้กู ของของกูหาไว้ พอกูบ่มี กูก็ขายแดก แล้วมันเป็นอะไร มันผิดด้วยเหรอ ขายของตัวเองแดกนี่ กูถามสูหน่อย คนอื่นทำคลิปได้บ้านได้รถได้นู่นได้นี่ เอาคนอื่น ฉันสิว่าคนอื่นติ เขาโชคดีเนาะ คนเขาเฮ็ดคลิป เขามีคนเบิ่ง มีคนสนับสนุนโดย ชีวิตกูน่ะมันจมล่มจมก็เพราะพวกมึงมาคอมเมนต์ ให้กูออกมาด่าพวกมึงแบบนี้แหละ คนที่บ่มีสมอง สมองกวงๆ ก็ไปเชื่อสมองหมาๆ แบบพวกมึงแบบนี้ เข้าใจบ่ โดยที่ทั้งๆ ที่บางทีก็ติดตามเฮามาโดนนะ พอสิฮู้ว่าเฮาเป็นคนแนวใดนะ ถ้ากูด่าก็ว่ากูออกมาด่าเอฟซี ข้อยบ่ได้ด่าเอฟซีพี่น้อง ข้อยด่าเฉพาะคนที่เว้าใส่ข้อยเด้อ อันนี้ คนที่มันเว้าใส่ข้อย มันดูถูกข้อยนะ ข้อยบ่ได้ว่ามันเป็นเอฟซีนะ ข้อยไล่มันหนีคือหมาเนี่ย มันยังบ่หนี พี่น้อง ข้อยมาแหบพี่แหบน้องได้ป่ะนะ มาตูดอาศัยกินของฟรี ของแม่ ของพี่ ของน้อง ว่าซั่น ถ้ากูมาแหบ กูคือสิบ่มาเช่าห้องอยู่ดอก เอาที่สบายใจนั่น กูมาเช่าห้อง กูอยากสบายใจ ถ้ากูไปอยู่เฮือนแม่ สูก็สิว่ากูอีก บ่มีปัญญาเช่าห้อง ถ้ากูไปอยู่เฮือนน้อง สูก็สิว่ากูไปนอนใช้แอร์ ใช้น้ำฟรีเฮือนน้อง สูก็สิว่าให้กูอีก เพราะฉะนั้น กูเอาที่สบายใจ กูพาลูกพาผัวกูสบายใจ กูยอมเสียเงินมื้อละ 400 บาท อยู่ 3 คืนก็ 1,200 ก็แค่นั้นเอง เออ อยู่แล้วสบายใจ ไม่ต้องกลัวใครมาพูด แล้วกูก็ไปหาน้อง อย่ามาว่ากูเป็นอะไรกัน ทะเลาะกัน นู่นนู่นนี่นั่น กูสิไปมันก็เรื่องของกู กูบ่ไปคือกูบ่ไป ก็แค่นั้น จบ บ่ต้องถาม เออ เข้าใจนะ ครอบครัวเขามีปัญหาอยู่ กูก็บ่อยากพาลูกพาผัวกูไป เออ เจ้าหน้าสิหาว่า เห็นครอบครัวเขาผิดกันทะเลาะกัน มึงก็เสือกไปอันนู่นอันนี้ บ่ กูบ่ทำความลำบากใจให้ไผ กูมาอยู่ตรงนี้กูสบายใจ กูเสียเงินในกระเป๋ากูเอง กูสบายใจ ถึงกูจะยืมเงินคนอื่น หรือว่ากูจะขายของแดกนะมาใช้ มันก็เรื่องของกู กูก็สบายใจ เข้าใจบ่ เพราะฉะนั้นพวกมึงน่ะอย่าเสือก อย่ามาเสือกเรื่องของกู เออ อ้าว ขายก็เรื่องของกูสิวะ มันของกู ขายที่แดก ขายเฮือนแดก เอาเรื่องของกู โอ้ย อันใช้ทองยังไม่ถึง 3 เดือนเลยใส่ทอง เออ โทรศัพท์ไอโฟนก็ยังไม่ถึง 3 เดือนเลย ว่าซั่น อ้าว อีควาย กูจะถึงบ่ถึงก็เรื่องของกู กูสิขายก็เรื่องของกู ทองมันขึ้น กูก็ต้องเอาไปขายแหละเนาะ เออ มันสิเกี่ยวหยังกัน อีคุณนายรถสามคัน อ้าว มีรถสามคันน่ะ เบิดงวด มื้อใดก็ขายได้เป็นล้านอยู่ได้สามคันน่ะ เออ กูสิบอกไว้ให้ซะเด้อ เบิดงวดมื้อใดก็ห่วย เงินล้านหมดแล้วค่ะ กูสิบอกไว้ให้ เออ บ่ได้ล้านก็เกือบล้านแล้ววะ เออ แต่กูก็บ่ฮู้ว่าสิเบิดบ่เบิดเนาะ กูบ่ฮู้อนาคตกู กูบ่ไปบ่ไหวบ่ กูสู้บ่ไหวแล้ว กูก็คืนเขา คืนบริษัทเขา อย่างน้อยกูก็ได้ขี่ได้ใช้เขาไปหน้ามาหลัง ชีวิตคนเฮามันสั้น อยากเฮ็ดหยังก็เฮ็ด บ่ได้เดือดร้อนไผก็เฮ็ดพี่น้อง เออ ข้อยบ่ได้เดือดร้อนไผได้นี่ แม้แต่ข้อยสิขายแดก เฮือนข้อยปิวเป็นหลัง ที่ดินข้อยหาย ก็พวกมึงไปก่อกวนกู บ่แม่นบ่ วุ่นวายกับชีวิตกู กูขายไปซะ เออ กูขายแล้วก็แล้ว จบ นี่มาสออีหยัง เงินเหลือเท่าใดบ่ กูจะบ่จำเป็นต้องบอกพวกมึง เออ กูต้องเก็บรองชีวิตกูอยู่แล้ว บ่มีผู้ใดโง่ๆมาใช้เงินจนเบิดดอก เออ บ่มีผู้ใดสิมาใช้เงินนั่น เงินดินเงินเฮือนเบิดภายใน 3 เดือนดอก บ่มีไผโง่ปานนั้นดอก เออ นะ กูต้องเก็บไว้รองชีวิตกูอยู่แล้ว เออ เห็นกูใช้ชีวิตประหยัดว่ากูบ่มีแดกว่าซั่น อ้าว ยุคนี้ต้องยุคประหยัดนะ เออ เพราะว่าชีวิตไม่ได้อยู่แค่วันนี้ หรือว่ามะรืนนี้ หรือพรุ่งนี้ ชีวิตยังอยู่ไปเรื่อยๆ เรื่อยๆ ยังไม่รู้ว่าจะตายวันไหน ยังไม่รู้เลย เออ มีแต่พวกมึงเอาตัวมาเสือก สรรหา มาสังเกตว่ากูมีรถเท่านั้นคัน เท่านี้คัน มีอันนั้นเสีย อันนั้นหาย เออ พวกบ่เคยมี มึงบ่เคยมีบ่ หึ สมบัตินอกกายบ่ตายก็หาใหม่ ตราบใดมือตีนยังทำมาหาแดกอยู่ ว่าสิย้านอีสังล่ะ ทองคำเขามีให้ขาย มีเงินก็ไปซื้อเอา โทรศัพท์เขามีให้ขาย มีเงินก็ไปซื้อเอา เออ รถเขามีให้เช่า รถเขามีให้ผ่อน มีผ่อนก็ไปผ่อนเอา สูอย่าเสือก กูบอกนะ ถ้ากูด่าคืนนะ สูมันเนี่ย มันสิหนักกะบาลหัวสู สูอย่าเสือกเรื่องของกู เข้าใจบ่ เออ กูพาลูกพาผัวกูมาลาว เอา กูก็อยากมาบ้านกูเนาะ กูก็มาแหละ เออ ผัวกูก็ชวนกูอยู่ได้ พากูไปเที่ยวต่างจังหวัด กูบ่อยากไปนะ กูเห็นเบิดแหละ แถวภาคอีสานกูก็ไปเกือบมาเบิดแหละ กูเห็นเบิดแหละ เออ กูก็เบื่อ เออ กูไปมาเบิดแหละ กูก็มาอยู่บ้าน กูสบายใจเฉิบ หากินอาหารบ้านๆ เออ สูอย่าคิดหลาย แต่ว่าบางเทื่อคนเฮาเนาะ การอาหารการกินน่ะ เขาอยากกินแบบบ้านๆ สูอย่าคิดว่าเขาบ่มีปัญญาซื้อซ้ำอาหารการกินน่ะ เออ ถ้ากูอดอยากปานนั้น ร่างกายกูมันคือสิบ่ได้อ้วนทึบแบบนี้ดอก สร้างจีเมลมา อีพะยูน อีพะยูนบล็อกนี้คือหมานี่มันยังสร้างมา เออ จะแม่นดุสร้างให้เนาะ จะแม่นหน้าด้านหน้ามึนคักไล่คือหมานี่ บล็อกนี้คือหมานี่ ยังหน้าด้านเข้ามาอยู่ สร้างจีเมลเข้ามาแตกสั่นยันบ่ได้คอมเมนต์ ขนาดกูอยู่เหมาะๆ แม่ๆ ของกูแล้วนะนี่ เออ มื้อนี้กูบล็อกเบิดมื้อเลย อีพายูนมื้อนี้ฮะ ก็ยังสร้างคือเก่า เฮ็ดคือเก่า มึงเฮ็ดต่อไป มึงสร้างกูบล็อก มึงสร้างกูบล็อก เอาหน่อยแม่ เออ บล็อกง่ายนิดเดียว สร้างมันก็โดนเติบอยู่ได้ สร้างมันก็ได้ เป็น 10 นาทีแล้ว กูบล็อกแค่บ่ฮอดนาที ว่าซั่นซะ ครอบครัวกูสิเป็นแนวใด สูอย่าเสือกนะ กูสิบอกไว้ให้ กูบ่ได้แคร์แล้ว กูบ่ได้แคร์คนแล้วต่อไปนี่ เออ ข้ามานั่งแคร์คนพอดีเลยพี่น้องเอ้ย ว้าย ชีวิตไม่มีความสุข ใช้ไปเลยค่ะ เราทำอะไรไม่ผิด เราไม่ผิดกฎหมาย เราใช้ชีวิตไปเลย สบายๆ ชิลๆ ด่ามาก็ด่ากลับไม่โกง เออ พูดมาแบบนั้นก็อย่าลืมเด้อ อีผู้เป็นห่วงกูนั่น ห่วงเรื่องการเช่าบ้าน เรื่องงวดรถ เรื่องอาหารการกินกู มื้อใดกูบ่มีแดก บ่มีที่ซุกหัวนอนมื้อใดน่ะ มึงอย่าลืม มึงอย่าลืม บอกญาติโกโหติกามึง รบกวนมาช่วยครอบครัวกูด้วยนะ กรุณา อย่าลืมคำว่ากรุณา เด้อ เห็นชีวิตคนอื่นเขา มันบ่ได้อิจฉาข่อยแบบนั้นดอกพี่น้อง มันซัง มันซังปากข่อย คือซุมเจ้าว่า ซังปาก ถ้าซังปากกูแล้วก็อย่าหาสรรหาอันสมองต่ำๆ มาด่ากู ถ้าซังปากกูนะ ถ้ากูด่าคืนมันเจ็บคนเหงาหนามาเองกู ไปแล้วเด้อ กูสูน